สบายดีพี่น้องป้องปายสู่ผู้สู่คน สวัสดีเบิดสู่ผู้สู่คนเด้อ ทักทายกัน ผัวมีชู้ เมียผัดแฮ่งฮัก เมียมีชู้ ผัวก็แฮ่งฮัก พี่น้อง หมู่เจ้าเคยได้ยินคำนี้บ่ อันนี้ก็จะเป็นคำโบราณที่เพิ่นเว้ากันเนาะ รุ่นหมู่เฮานี่ก็สิบ่ค่อยได้ยินดอกแม่นบ่ หรือบางคนก็สิได้เคยได้ยินบ้างแม่นบ่ เป็นเรื่องจริง มีเรื่องพี่สาวเนาะ พี่สาวคนหนึ่ง พี่สาวก็พี่สาวของครูนี่แหละ อันแฟนลาวน่ะ ผัวลาวนั่น เป็นคนเจ้าชู้ เป็นคนเจ้าชู้ แต่เมียลาวก็ฮู้ดีอยู่ดอก ลาวก็สิเป็นคนเจ้าชู้ เห็นผู้สาวแหน่บ่ได้จั่งซี้ เห็นผู้หญิงแหน่บ่ได้จั่งซี้เนาะ ยิ่งถ้าเกิดว่าฝ่ายหญิงตอบสนองแบบว่านี้จั่งซี้ ก็ยิ่งเร็ว แม่นบ่ล่ะ คือหมายถึงว่าฝ่ายชายเป็นแบบนี้ มาเจอฝ่ายหญิงที่แบบว่าคล้ายคลึงกัน คล้ายคือกัน มันก็เลยเร็ว จุดชนวนเร็วน่ะนะ เอาง่ายๆ นี่ล่ะพี่น้อง คำนี้ก็ยังมีให้เห็น คำนี้ก็เป็นจริงอีหลีเด้อ ก็คือว่าผัวเอื้อยเนาะ ลาวเป็นคนเจ้าชู้ ลาวไปไส ไปทางใดจั่งซี้ ผู้สาวลาวหลายหลายพี่น้อง เวลาลาวไปไสจั่งซี้น่ะ ก็สิมีอยู่ตลอดนั่นล่ะ คนชอบกับลาว คนชอบคอแบบพูดคุยกันถูกคอกันจั่งซี้เนาะ เอื้อยผู้นั้นก็ พี่สาวเนาะ ลาวก็ โอ้ย ลาวก็หวง ลาวก็แพง แพงผัวลาวนั่น คือแบบว่า ก็เลยเฮ็ดให้เห็นนะว่าเรื่องนี้มันมีอยู่จริง มันมีอยู่จริงด้วยคนใกล้ตัวเจ้าของนั่นนะ ก็เลยสิเอามาหยิบเล่าให้ฟังว่า ผัวมีชู้ ผัวเจ้าชู้ เมียผัดแฮ่งฮัก เป็นอีหลีเด้พี่น้อง เป็นอีหลี เอื้อยลาวก็ยอมรับว่า โอ้ย จักเป็นหยัง เวลาที่เห็นเขานั่นน่ะ เวลาที่ฮู้ว่าเขานั่นไปมีผู้หญิงคนใหม่ เวลาที่เขาเจ้าชู้ใส่ผู้นั้นผู้นี้น่ะ เอื้อยลาวก็ยอมรับว่า โอ้ย เสียใจหลาย เสียใจแฮง คือแบบคนที่เฮาฮักเนาะ เฮาก็ฮักแม่นบ่ แล้วเฮาก็มีความหวังว่า เขาจะฮักเฮาคนเดียวแม่นบ่ ทุกคนหวังแบบนี้ ทุกคนต้องการจากคนที่ใช้ชีวิตอยู่กับเฮาอะ ต้องการให้เขาฮักเฮาเพียงคนเดียว ต้องการคนที่จริงใจแม่นบ่ แต่พอเฮามาฮู้แบบนี้แล้ว เอื้อยลาวว่า โอ้ย เสียใจหลาย ความรู้สึกเนาะ ความรู้สึกคือจั่งแบบ โอ้ย คือจั่งสิเลิก สิปะกันได้ สิเลิกกันได้นี่ แต่ว่าพอผ่านไปสักพักหนึ่ง ใจน่ะก็อ่อน ใจนั่นก็คิดฮอดแต่เขาจั่งซี้ เอื้อยว่า เพราะว่าเอื้อยลาวก็ตัดสินใจเลิกมาหลายครั้งแล้วเนาะ เห็นว่าผัวเป็นแบบนี้ แบบนี้ พี่ลาวก็เลิก เลิกหลายครั้งแล้ว แต่ว่าก็เอื้อยเนี่ยเป็นฝ่ายกลับไปหาเขาซุเทื่อซุเทื่อ ลาวว่าจักเป็นหยังคิดฮอดแต่เขา คิดเห็นแต่ความดี บ่เคยคิดเห็นดอกว่าเขาเฮ็ดนำเฮาจั่งใด ว่าเขานั่นไปหาผู้หญิงคนนั้น ไปหาผู้หญิงคนนี้ เพราะว่าลาวเป็นคนเจ้าชู้ แล้วบัดผู้สาวลาวหลายหลาย ผู้สาวลาวนั่นจักมาแต่ไส ไปมีซุบ้าน สิว่า ลาวไปไสก็สิแบบมีคนมาชอบมามักลาวจั่งซี้นะ อ้ายนั่น พี่เขยนั่น บาดนี้เอื้อยก็เลิก นับครั้งบ่ถ้วน เลิกบัดใดก็ว่า ไปได้แน่นอน ตัดสินใจ ก็กลับมาคือเก่า กลับมาอยู่นำกันคือเก่า ไปบ่ได้ มันก็มี คือจั่งกับมีแรงดึงดูด หมู่เจ้าว่าบ่ คือกันกับมันมีแรงดึงดูดว่า แบบว่าพอห่างกันแล้ว ใจก็โหยหาเขา ฮักเขา คิดฮอดเขา ทั้งๆ ที่เขาเฮ็ดให้เจ้าของนั้นเสียใจนับครั้งบ่ถ้วน แต่ว่าเอื้อยลาวก็ว่า โอ้ย แต่ว่าเอื้อยก็ไปบ่ได้ เอื้อยยอมรับ บาดนี้ล่าสุดใหม่ๆ อาทิตย์ที่แล้วเนาะ จับได้ อันนี้คือเมียบ่อยู่บ้าน แล้วก็พาผู้สาวนั้นมาบ้าน บาดนี้พอเอื้อยมาเห็นจั่งซี้เนาะ ลาวก็เสียใจแฮง ครั้งนี้มันเสียใจคัก บาดนี้เอื้อยก็โทรมาว่า อยู่บ่ไหวแล้ว ทนบ่ไหวแล้วกับคนคนนี้ คือแบบว่า เบิ่งเพิ่นเว้าความรู้สึกคือสิไปได้อีหลีอยู่ แต่ว่าก็ย้านเพิ่นกลับมาคือเก่านั่นล่ะ ย้านเพิ่น ย้อนกลับมาคือเก่า ตามที่เพิ่นเคยเป็นเนาะ เอื้อยก็ดียอมรับว่าลาวฮักหลาย ฮักหลายก็เจ็บหลายพี่น้องเอ้ย บาดนี้ลาวก็ตัดสินใจ ตอนนี้ก็คือว่าไปอยู่หม่องใหม่ เพิ่นก็มาทำงานอยู่ไทยเด้ ผัวเพิ่นก็อยู่บ้านอยู่ลาว ก็เท่ากับว่าผัวนั่นเป็นอิสระ แฮ่งเป็นอิสระอยู่กับผู้หญิง อยากไปไสก็ไปจั่งซี้นะ เพราะว่าเบิ่งแล้วเขาก็บ่ได้แคร์ลาวนะ คือว่าผัวก็บ่ได้แคร์เมีย แต่ว่าเมียเนี่ยเฮ็ดจั่งใดคือไปบ่ได้ มันเกิดอิหยังขึ้น ทั้งๆ ที่เจ็บแล้วเจ็บอีก ถูกหลอกแล้วหลอกอีก ถูกเฮ็ดซ้ำๆ เดิมๆ กับความรู้สึกเก่าๆ เป็นหยังคือไปบ่ได้ ยอมคือกัน แต่ว่าเรื่องแบบนี้เนาะพี่น้อง จะว่าบ่ ถ้าบ่เจอด้วยตัวเองนี่ก็เป็นอิหยังที่บอกยากเด้ มันเป็นเรื่องที่แบบละเอียดอ่อนเนาะ เรื่องของหัวใจ ก็เข้าใจลาวอยู่ดอก เอื้อยก็ได้ เฮาก็ได้แต่สงสาร เพิ่นโทรมาว่าตอนนี้เอื้อยอยู่ไทยแล้ว มาทำงานว่ะ มาทำงานกับตุ๊แกเก่า เพิ่นเคยเฮ็ดงานนำกันเนาะ บาดนี้ก็เลยกลับไป 4-5 ปีแล้ว บาดเดี๋ยวนี้กลับมา ลาวก็ไปอยู่นำเถ้าแก่เก่า เถ้าแก่เก่าก็มีลูกน้องอยู่ แต่ว่าลาวก็รับไว้เพราะความสงสาร เพราะว่าเอื้อยนั่นเคยทำงานกับลาวแล้วขยันเฮ็ดงานดีตลอดจั่งซี้นะ ลาวก็รับไว้ เอื้อยนั่นก็โทรมาเนาะว่าเป็นแบบนี้ เรื่องราวเป็นแบบนี้ ผู้ก็เลยขออนุญาตมาเล่าสู่เพื่อนๆ ฟังเนาะว่าเรื่องราวแบบนี้มันมีอยู่จริงเด้อ มีอยู่จริงทุกคน คือว่าพี่สาวนี่ลาวไปหลายครั้ง นับสิบบ่ถ้วนแล้วเด้ ไปจากผัวนี่ แต่ว่าก็ได้กลับมาคือเก่า กลับมาอยู่นำกัน ไปบ่พอ 2-3 เดือนก็กลับมา หรือไปบ่พอเดือนก็กลับมา เพราะคือจั่งกับมันมีแรงดึงดูด แรงดึงดูดให้เฮานั่นได้กลับมา คิดฮอดเขาอยู่บ่ได้ มันเป็นหยังจั่งเป็นแบบนั้น ทั้งๆ ที่เขาเนี่ยบ่ได้ใยดี บ่ได้ฮักเฮา เฮ็ดให้แต่เสียใจ เฮ็ดให้แต่มีความเจ็บปวด มีแต่ความเสียใจเข้ามาหาเจ้าของตลอด จั่งซี้แหม ก็เคยถามเอื้อยเด้ คือเคยถามเอื้อยว่า เป็นหยังคือบ่ตัดสินใจให้มันขาดไปเลย หาคนใหม่ เลิกให้ขาดแล้วหาคนใหม่ ตัดสินใจบ่ต้องกลับมาอีก เพราะว่าถ้าคนจะปรับปรุงเปลี่ยนเจ้าของดีขึ้นนี่ เขาดีขึ้นนานแล้ว อยู่กันมานะเป็น 10 ปี ก็อยู่แบบนี้ ใช้ชีวิตอยู่จั่งซี้ แม่นเลิกกลับมา ก็มาทนอยู่กับสภาพเดิมๆ ความเจ็บปวดเดิมๆ ที่เขาเฮ็ดให้เจ็บปวด ให้เสียใจอยู่ตลอดเวลา พวกก็เคยถามว่า เอื้อยคือบ่ยอมเลิก เลิกกับเขาให้มันขาดไป แล้วก็หาคนใหม่ บางครั้งเราอาจจะโชคดีเจอคนที่ดีก็ได้เด้ว่า เอื้อยลาวว่า เอื้อยพยายามแล้ว พยายามแล้ว มันบ่สำเร็จ มันบ่สำเร็จ พอห่างกันไป พอนานวันก็คิดฮอดแต่เขา คิดเห็นแต่ความดีเขา อยากกลับมาอยู่จุดเดิม เอื้อยว่า พยายามแล้ว เอื้อยลาวก็เลย จนเอื้อยลาวได้บอกเลยว่า ถ้าแม่นว่าบ่จากโลกนี้ไปก็คงจะไปบ่ได้ เอื้อยได้เอ่ยคำนี้เลยเด้ ซึ่งผู้ก็ว่า ฮะ มันต้องขนาดนั้นเลยเหรอ คือแบบว่า ที่เขาเฮ็ดกับเรามาตลอดเนี่ย มันบ่มีอิหยังที่แบบว่าเฮ็ดให้เราตัดสินใจได้เลยเหรอ ไปบ่ได้เลยติ แบบนี้นะ ก็เลยสงสัย ก็เลยงง ก็ยอมรับอยู่ว่าผู้บ่เคยเจอเหตุการณ์แบบนี้เนาะ ชีวิตผู้ก็เจอคนที่ดี ถือว่าโอเคนะ ก็เลยแบบ ก็เลยบ่เข้าใจอะว่า มันต้องขนาดนี้เลยเหรอ มันมีอยู่จริงนะ มันมีอยู่จริงทุกคน แล้วเป็นคนไกลตัว แล้วผู้ก็เห็นจริงๆ ว่า อ๋อ คำเว้าโบราณนี่มีอยู่จริง ผัวเจ้าชู้ มีผู้สาวหลาย เมียแฮ่งมัก เป็นเรื่องจริงทุกคน แล้วตอนนี้พี่สาวผู้ก็ ขณะนี้ก็ยังแยกกันไปนะ แยกกันอยู่ แต่ก็บ่รู้ว่าพี่สาวนั้นลาวจะไปได้บ่ เนี่ยก็มาประมาณ 2 อาทิตย์แล้วเนาะ เข้าๆ 2 อาทิตย์แล้วนะ ที่เพิ่นไปทำงานอยู่ไทย เนื่องจากว่าเลิก ลาวก็ว่าลาวเลิกกับสามีไป ก็ผู้ก็ได้แต่ให้กำลังใจลาวเนาะว่า ถ้าคิดว่าพอไปได้ก็ตัดสินใจให้มันเด็ดขาด อย่ากลับไปอยู่จุดเดิม เพราะว่าถ้าคนสิดี ถ้าคนจะดีมันก็ดีได้แล้ว นับ 10 ปีเวลาที่ผ่านมา มันน่าจะพออิ่ม น่าจะพอ น่าจะหยุด น่าจะเห็นแก่คนที่เคียงข้างเฮามาทั้งชีวิต สู้กับเฮามา มันน่าจะปรับเปลี่ยนได้แล้วสำหรับผู้ชายคนนี้เนาะ แต่ว่าก็บ่มีหยังดีขึ้นเลย มีแต่แย่ไปวันๆ มีแต่หนักหนาพี่น้อง นั่นล่ะ ภูก็เลยว่า ถ้าเป็นไปได้ก็ให้ตัดสินใจซะ ฮักเจ้าของแหน่ ชีวิตนี้ฮักแต่คนอื่นมาพอแล้ว ให้ฮักเจ้าของแหน่ ตัดสินใจให้ได้ เข้มแข็ง สู้ เอาชนะใจเจ้าของให้ได้ เพื่อชีวิตสิจะดีขึ้น ภูก็ ถ้าจะมองว่าภูเข้าข้างพี่สาวบ่ คือภูเห็นในเหตุการณ์ เห็นแบบนี้แล้ว ภูก็สงสารพี่เนาะ ภูยอมรับว่าภูก็เข้าข้างเอื้อยเด้ เข้าข้างพี่ลาว เพราะภูเห็นแล้วแบบ มันเกินไปอะ มันเกินไปแล้ว สิไปก็บ่ไปนะ คือแบบว่า นี่ก็สิเอา ผู้นี้ก็สิเอา คือเอาทั้งหมด เข้าใจบ่ แล้วทีนี้แบบ ภูเห็นแล้วแบบ โอ้ มันเป็นอิหยังที่แบบว่า มันยากเกินสิรับได้ล่ะ เฮาเป็นคนภายนอกเนาะ แต่ว่าผัวเมียเขาอะ เขาก็ยังฮัก ยังแบบว่า ยังฮักยังแพงกันอยู่น่ะนะ ลาวก็ไปบ่ได้ เอื้อยก็ได้ ลาวว่า ครั้งนี้เอื้อยสิพยายามตัดสินใจให้ได้ ไปให้ได้ เอื้อยสิเข้มแข็ง เอื้อยสิสู้ให้จนถึงที่สุด แต่ว่าเพิ่นก็ว่าแบบนี้เนาะ แต่ว่าก็บ่ฮู้ว่าสิจั่งใด แต่ภูก็เป็นกำลังใจให้ลาวเนาะ ก็อยากให้ลาวน่ะ ไปเจอคนดี สิ่งที่ดีๆ หลังจากที่ว่าอยู่กับสิ่งที่แย่มานานแล้วเนาะ นั่นล่ะ ก็เป็นกำลังใจให้ลาวทุกคน ก็ไผได้มาฟังเรื่องนี้แล้ว ก็ผู้เจ้าคิดจั่งใด ก็คอมเมนต์มาคุยกันได้เด้อ ขอบอกขอบใจหลายๆ ที่ติดตาม ฝากช่องแหน่จักหน่อย ฝากกดไลค์ กดแชร์ กด Subscribe กดติดตามช่องให้ด้วยเด้อ เจอกันคลิปหน้า